गायत्री विराट छंद ग्रहण विनियोग হ্যাঁ আবার সেই বস नमो विष्णु की कुछ नमो विष्णु नमो विष्णु नमो विष्णु ও এখানে বাকি আছে গো বসে পড়েছো नमो तद विष्णु परमात्मदा सदा पश्यन्ति सूर्य दीपिव चक्षुरात्म सर्व मंगल मंगल वरिण वरद शिव नारायण नमोस्तुत्य सर्व कर्माणि कारये माधव माधव वाची माधव माधव गिरि सरन्ति साधव नित्य सर्व कार्ये सुमाधव सुमुख स्वैप नन्तस्य कुबिलु गजकर्णक लम्बु दरस्य विपदु विघ्ननाश गणाधिप धूमकेतु गणाधक्षु कालचन्द्र गजानन दाद चैतानि नामानि च पठेत् शृण्वादपि विद्यारम्भे विवाहे च प्रवासे दुर्गमे तथा संग्रामे सर्व कार्येषु विघ्नस्तस्य न जायति नमः विघ्न सराय नमः নাই गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलेऽस्मिन् सन्निधिं कुरुक्षेत्र गंगा प्रभास पुष्कराणि च पुण्य नेतानि तीर्थानि अस्मिन् काले भगवन्ति नमो गंगा नमो गंगा नमो गंगा खुल जाओ नीचे आसन नीचे ढके जाओ रस आसन धारण मंत्रस्य निर्दिष्ट ऋषि सुतल छंद देवता आकाश बीज अंतरिक्ष তিলক आसन আগে থেকে ফোন টোন করছো আমি কি বলবো আবার একটু ফোন করার প্রয়োজন ছিল তো ফোন করছো আগে থেকে বলে আসবে ফোনটা যাবে আগে থেকে বলে নাহলে তাহলে সময় শেষ হয়ে যাবে তাদেরও শেষ মালপাট গুছিয়ে নেবে কি করে ছেলেদের তো कुछ लोग की बंधुष्प नमः गुरुवे नमः ওই কোনো কোনো আইসো না আগে থেকে কিছু আলোচনা করিনি কিছু না দাদা করতে गुरु विष्णु गुरुदेव महेश्वर गुरुदेव परम ब्रह्म श्री गुरुवे नमः श्री नमः আগে জানতাম এবার আমি না তোমরা নয় ওই গাড়ি করে ওখানে নেমে যাবে এখন আমি আর দাদাবু দেখি ট্রেন কটা আছে না ট্রেনে গাড়ি না পেলে তুমি কী করবে যেখানে তুমি গাড়ি পাবে আচ্ছা এত কিন্তু কী যাবে এখন এরা কি বলতে কারা কারা হচ্ছে ইয়ে দিদি সাউরি আমাকে কেউ কিছু বলেনি তো কি
টিফিন টিফিন হ্যান ত্যান বলতে তো বাবা ওসব কি কে টিফিন খাবে নাকি এগুলো আমি করতে হলে আগে আগে আলোচনা আরে আমরা করার তো দরকার বলছি না ছিল। আমি তো বাপকে আমি হেল্প করছি অসিতাকে যেমন করছি ওকেও করছি চারদিকে দোকান এটা আগে ওটা সেটা। আগে আগে বলা উচিত ছিল আমি কিংবা একটা ফোনটা চা করে খাবো, দেওয়া একটা উচিত ছিল চা খাবো আমার চা দিয়ে দাও, সারা রাত কাটিয়ে দেবো আমরা মিস্ত্রি লোক। চা একটু পাইনি আমার ভোট করে। আমাদের সামনে কিছু চা খাবে হ্যাঁ আমি চা খাই না, চলো রাত আজ রাত আজ চলো সেখানে চা খেয়ে আসছি চলো আসছি দাদা দাদা আস ও দাদি ব্যাগটা তোমার কাছে রাখ ব্যাগটা তোমার কাছে টেনে নাও ওই তো হ্যাঁ আসতেছি আসছি চা হ্যাঁ আসো